ఎందుకు నీ జీవితము యేసు క్రీస్తులో ఉండట్లేదు? ఆయన సన్నిధికి నువ్వు రావడం ఇష్టపడట్లేదు. దేవుడు నీతో మాట్లాడుతున్నాడు. యేసుక్రీస్తు వాక్యాన్ని నువ్వు నమ్మి విశ్వసించి నీ బ్రతుకును మార్చుకొని నువ్వు రక్షణలోనికి నడిపించబడితే నీకు నిత్య జీవము కలుగుతుంది. నిత్య జీవము నీ జీవితానికి, నీ బ్రతుకుకు కలగాలంటే యేసుక్రీస్తుని నమ్మి నువ్వు రక్షణ పొందాలి. బాప్తిసమును తీసుకొని నీ జీవితాన్ని నువ్వు మార్చుకోవాలి. రక్షణ పొందకముందు నీ జీవితము వ్యభిచారానికి లోబడిందేమో, పాపానికి లోబడిందేమో, యవ్వన ఈచ్ఛలకు లోబడిందేమో. రక్షణ పొందిన తర్వాత వాటిని విడిచిపెట్టి యేసుక్రీస్తును నువ్వు నమ్మినట్లయితే నిత్య జీవము నువ్వు పొందుకుంటావు. పరలోక రాజ్యము నీకు అనుగ్రహింపబడుతుంది. జీవ గ్రంథంలో నీ పేరు కూడా రాయబడుతుంది. యేసుక్రీస్తును నమ్ము, విశ్వసించు, పరిశుద్ధమైన నువ్వు జీవితము నువ్వు జీవించు. హల్లెలూయా.